హరే కృష్ణ భక్తులందరికీ ఈరోజు 10వ అధ్యాయము భగవద్విభూతులు చూద్దాము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవి గౌరవాణి ప్రచారిణే నిర్విశేషశూన్యవాది పాశ్చాత్యదేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌరభక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. 10వ అధ్యాయము గీతా క్లాస్లో 18 రోజుల క్లాస్లో ఇస్కాన్ మ్యాంగ్లూర్ వారి క్లాసెస్లో 10వ రోజుకి అందరికీ స్వాగతం. భగవద్గీత యథాతథంలో భగవత్ విభూతి యోగము అని ఈ 10వ అధ్యాయానికి పేరు. శ్రీ భగవానువాచతో ఈ అధ్యాయం ప్రారంభం. శ్రీ భగవానువాచ భూయైవ మహాబాహో శృణు మే పరమం వచః యత్తేహం ప్రీయమాణాయ వక్ష్యామి హితకామ్యయా. సో విను మహాబాహువులు ఉన్నటువంటి అర్జున, శృణుమే పరమం వచ, నా యొక్క ఈ దివ్యమైన వచనాలు మాటలు విను. మళ్ళీ యత్తేహం ప్రియమాణాయ, నువ్వు నాకు ప్రియమైన వాడివి అవటం చేత వక్ష్యామి, నీకు చెప్తున్నాను ఈ హితకామ్యం, ఈ వినవలసినటువంటి ప్రియకరమైనటువంటి మాటలు, ఈ జ్ఞానాన్ని నీకు చెప్తున్నాను. కాబట్టి నువ్వు నాకు ప్రియమైన వాడివి కాబట్టి కో మహాబాహువులు గల అర్జున, ఆ మాటలు మళ్ళీ విను. నీవు నాకు ప్రియమిత్రుడు కావటం వలన ఇంతవరకు వివరించిన దానికంటే ఉత్తమ జ్ఞానం నీకు చెప్తాను అని ఈ శ్లోకంలో చెప్తున్నారు. సో ఈ 10వ అధ్యాయంలో ఒక 4 శ్లోకాలు ఉన్నాయి. 8, 9, 10, 11 ఈ 4 శ్లోకాలు కూడా మొత్తం భగవద్గీత సారం అంతా కూడా ఈ 4 శ్లోకాస్లో పెట్టారు అని చెప్తారు. అంత ఇంపార్టెంట్ శ్లోకాస్ అన్నమాట ఆ 4. చూద్దాము. కాబట్టి మీరందరూ కూడా ఆ 4 శ్రద్ధగా చదివి అర్థం చేసుకోవటానికి ప్రయత్నించండి. ముఖ్య శ్లోకాలు కూడా సో నేర్చుకోవటానికి కూడా ప్రయత్నించండి. నమే విదు సురగణాః ప్రభవం నా మహర్షయః అహమాదిర్హి దేవానాం మహర్షీణాం చ సర్వశః. సో నమే విదు, నేను ఎవరికి కూడా తెలియదు, ఎవరికి సురాలకు అంటే దేవగణాలకు కానీ నా ప్రభవం మహర్షులకు కానీ తెలియదు. ప్రభవం నా మహర్షయ, మహర్షులకు కూడా నా యొక్క ప్రభవం నా అంటే తెలియదు. సో విదు అంటే అండర్స్టాండ్ చేసుకోవటం, తెలియటం. సో నమే విదు, నన్ను అర్థం చేసుకోలేరు ఎవరు? సురగణాలు అంటే దేవతలు. అలాగే నా ప్రభవం, అలాగే ప్రభవం కూడా మహర్షులు కూడా నా యొక్క ప్రభావాన్ని నా అంటే అర్థం చేసుకోలేరు. నా విధు అని అర్థం అన్నమాట ఇక్కడ. అహం ఆదిర్హి దేవానాం, నేను ఆదిదేవుడను. మహర్షీణాం చ సర్వశః అనగా అంటే మహర్షులకు కూడా నేనే మూలము, అందరికీ కూడా నేను ఆదిదేవుడను అని చెప్పి ఈ శ్లోకంలో చెప్తున్నారు. దేవతలకు కానీ మహర్షులకు కానీ నా పుట్టుక కానీ నా ప్రభావం నా వైభవం కానీ తెలియదు. ఎందుకంటే దేవతలకు వాళ్లకు ఈ మహర్షులకు కూడా నేనే మూలము ఆదిదేవుడను అని చెప్పి
ఈ శ్లోకంలో చెప్తున్నారు. ఇక్కడ బ్రహ్మదేవుణ్ణి చూస్తున్నాం. బ్రహ్మదేవుడు కూడా మరి వచ్చింది విష్ణు యొక్క నాభి నుంచే కాబట్టి దేవతలకు కూడా నేనే మూలము అన్న మాటకు అర్థం అది. అంటే అన్నీ కూడా భగవంతుడి నుంచే ఉద్భవించాయి. ఆది దేవుడు ఆయనే చెప్తున్నారు, అహం ఆదిర్హి దేవానాం యో మామజమనాదిం చ వేత్తి లోకమహేశ్వరం అసమ్మూఢసమర్త్యేషు సర్వపాపై ప్రముచ్యతే. సో నేను జన్మరహితుడను అని, సర్వలోకమహేశ్వరుడను అని ఎవరైతే తెలుసుకుంటారో, వేత్తి యో ఎవరైతే తెలుసుకుంటారో వేత్తి, వాళ్ళు అసమ్మూఢసమర్త్యేషు, వాళ్ళు మోహానికి, మూఢత్వం నుంచి వాళ్ళు మూఢత్వానికి గురికారు. ఆ తర్వాత సర్వపాపై ప్రముచ్యతే, అన్ని పాపాల నుంచి వాళ్ళు విముక్తులవుతారు, విడుదల చేయబడతారు అని చెప్తున్నారు. కాబట్టి నన్ను జన్మరహితుడని, తర్వాత సర్వలోకానికి మహేశ్వరుడును, జమనాది అనాది అంటే ఎప్పటి నుంచో ఉన్న పురాతనమైన వాడినని, నాకు పుట్టుకనేది లేదు. జన్మరహితుడంటే అజ, యోమాం అజ, అజ అంటే పుట్టుకలేనిది, అనాదిం అంటే ఎప్పటి నుంచో ఏన్షియంట్ అని, ఆ తర్వాత సర్వలోకానికి కూడా మహేశ్వరుడిని తెలుసుకున్న వాళ్ళు అసమ్మూఢత్వం నుంచి మర్త్యేష, అసమ్మూఢత్వాన్ని వదులుకున్న వాళ్ళు అవుతారు, సర్వపాపాల నుంచి విముక్తులైన వాళ్ళు కూడా అవుతారు. ఈ విషయాలు ఈ విషయం ఎవరైతే తెలుసుకుంటారో, ఏమని, భగవంతుడు అజుడు, పుట్టుకలేనివాడని, అనాది అని, సర్వలోక మహేశ్వరుడు అని. మహర్షయః సప్త పూర్వే చత్వారో మనవస్తథా మద్భావా మానసా జాతా ఏషాం లోకా ఇమా ప్రజా. సో మహర్షయ సప్త పూర్వే, సో సప్త ఋషులు, ఆ తర్వాత చత్వార మనవస్తథ, తర్వాత చత్వారంటే నలుగురు బ్రహ్మకుమారులు, వాళ్ళు సనక సనందన సనత్ కుమారులు అని చెప్పేసి చెప్పుకున్నాం. ఆ నలుగురిని ఇక్కడ చిత్రంలో కూడా చూస్తున్నాము, ఈ సప్త ఋషుల్ని చూస్తున్నాము. ఆ తర్వాత మనువు వీళ్ళందరూ, మనువు తథ వీళ్ళంతా కూడా మద్భావ మానస జాత, నా యొక్క మనస్సులో ఉన్న నా యొక్క భావంతోనే వాళ్ళు జాత పుట్టారు, వీళ్ళంతా కూడా ఉద్భవించారు. ఏషాం లోక ఇమా ప్రజా, అలాగే వీళ్ళ నుంచి లోకంలోని మిగతా ప్రజలందరూ కూడా జన్మించారు అని చెప్తున్నారనమాట. వాళ్ళ నుంచి వచ్చారంటే వీళ్ళంతా పుట్టిన తర్వాత, మనువు నుంచి మానవ జాతి వచ్చింది అని చెప్తున్నారు. సో ముందుగా వీళ్ళంతా సృష్టించబడ్డారు. ఏది, బ్రహ్మదేవుడు, ఆ తర్వాత బ్రహ్మకుమారులు, సప్త ఋషులు, వీళ్ళంతా, తర్వాత మనువు, ఆ తర్వాత వాళ్ళ నుండి ఈ మిగతా వివిధ లోకాల సమస్త ప్రజలు కూడా వారి నుంచే జన్మించారు. సో సప్త ఋషులు, వారికి పూర్వం సనక సనందనాదులైన నలుగురు మహర్షులు, 14 మంది మనువులు, వీళ్ళంతా కూడా నా మానసం నుంచే ఉద్భవించారు. మద్భావ మానస జాత, వివిధ లోకాలందలి సమస్త ప్రజలు వారి నుండి, ఏషాం లోక ఇమా ప్రజ, అన్ని లోకాల్లోని సమస్త ఉన్న ప్రజలంతా వారి నుంచి వచ్చారు, వారి తర్వాత వచ్చారు. ఏతాం విభూతిం యోగం చ మమ యో వేత్తి తత్వతః సో వికంపేన యోగేన యుజ్యతే నాత్ర సంశయః. సో ఏతాం విభూతిం యోగం చ మమ యో వేత్తి తత్వతః, సో నా యొక్క విభూతులు, మహిమలను, ఈ దివ్యశక్తిని ఎవరైతే తెలుసుకుంటారో, నిజంగా మమయో వేత్తి తత్వతః, నన్ను ఈ రకంగా ఎవరైతే తెలుసుకుని ఈ తత్వాన్ని అర్థం చేసుకుంటారో, సో వికంపేన యోగేన, ఈ భక్తి యోగం ద్వారా వాళ్ళు, ఈ భక్తి యోగంలో వికంపేన అంటే నిశ్చలంగా, ఏమీ స్టేబుల్గా అటు ఇటు చలించకుండా అందులోనే నిశ్చలంగా ఆ భక్తిలో ఉండగలిగే వాళ్ళు, యుజ్యతే నాత్ర సంశయ, వాళ్ళు తప్పనిసరిగా నాలో కలుస్తారు, ఇందులో సందేహమేమీ లేదు
అని చెప్తున్నారు. ఎవరైతే నా యొక్క మహిమలను, నా దివ్య శక్తులను అర్థం చేసుకుని ఆ యోగంలో, ఆ భక్తిలో సోవికంపేన వాళ్ళు ఆ భక్తిలో వాళ్ళు నిశ్చలంగా ఉండగలరు. అంటే ఒకరోజు ఉండి ఒకరోజు లేకపోతే నిశ్చలంగా ఆ భక్తిలో స్థిరపడినప్పుడు వాళ్ళు తప్పనిసరిగా నన్ను చేరుకోవటంలో సందేహం లేదు. భగవంతుడి యొక్క మహిమలు, విభూతులను యథార్థంగా తెలిసిన వారు నిశ్చల భక్తి యోగం ద్వారా నాతో ఏకమైపోతారు. ఇక్కడ శరణాగతి చూపిస్తున్నారు. భగవంతుడు ఆయన ఆదిదేవుడు అన్నది అందరికీ కూడా మూలము అని ఇక్కడ మనం ఈ చిత్రంలో చూస్తున్నాం. సో 8 నుంచి 11 వరకు గీతాసారం అంతా చెప్పబడిందని చెప్పుకున్నాము. ఇప్పుడు 8వ శ్లోకం మొదలవుతోంది, చూడండి. అహం సర్వస్య ప్రభవో మత్తా సర్వం ప్రవర్తతే ఇతి మత్వా భజంతే మాం బుధా భావా సమన్వితాః. నేర్చుకోవటానికి గుర్తుంచుకోవటానికి ముందు చదివి అర్థం చేసుకోవటానికి ట్రై చేసి వీలైతే నేర్చుకోండి. ఇది ఇంపార్టెంట్ శ్లోక. ఈ శ్లోక నేర్చుకుంటే వీలైతే నేర్చుకోండి. అహం సర్వస్య ప్రభువో, అహం నేను సర్వస్య అందరికీ సర్వానికి ప్రభువును, మత్తా సర్వం ప్రవర్తతే నా వల్లే సర్వము అంతా ఈ విశ్వం సర్వము కూడా ప్రవర్తతే నడుస్తోంది, ప్రవర్తిస్తోందంటే నడుస్తోంది. ఇతి మత్వా భజంతే మాం, దీనిని ఈ రకంగా నన్ను పూజిస్తే అర్థం చేసుకుని ఈ రకంగా బుధాభావ సమన్వితాః. బుధాభావ అంటే భక్తి విశ్వాసాలతో జ్ఞానభావంతో వివేకవంతులు సమన్విత అర్థం చేసుకుని జ్ఞానులు అనమాట. బుధ అంటే ఇక్కడ జ్ఞానులని వాళ్ళు బుధాభావ తెలివిగా ఆ జ్ఞానంతో సమన్విత అర్థం చేసుకుని ఈ రకంగా ఇతిమత్వా భజంతే మాం, ఈ రకంగా వాళ్ళు నన్ను అర్థం చేసుకుని భజిస్తారు అంటే పూజిస్తారు అని అర్థం. సో అహం సర్వస్య ప్రభువు, నేను సర్వానికి ప్రభువుని, మత్తా సర్వం ప్రవర్తతే నా వల్లనే ఈ సృష్టి నడుస్తున్నది. ఈ బుధాభావ సమన్విత ఈ వివేకవంతులు జ్ఞానవంతులందరూ కూడా ఈ భావాన్ని అర్థం చేసుకుని వాళ్ళు ఇతిమత్వా భజంతే మాం, వాళ్ళు నన్ను భజిస్తూ ఈ రకంగా ఉంటారు. సో నేను సమస్త సృష్టికి మూల ఉత్పత్తి స్థానాన్ని, నా వల్ల సమస్తము నడుస్తోంది. దీనిని సంపూర్ణంగా తెలుసుకున్నటువంటి జ్ఞానులు ఈ బుధ భావ నన్ను అత్యంత భక్తి విశ్వాసాలతో ఆరాధిస్తారు. మచ్చిత్తా మద్గతా ప్రాణా బోధయంతః పరస్పరం కథయంతశ్చ మాం నిత్యం తుష్యంతి చ రమంతి చ. శుద్ధ భక్తులు మనస్సు ఎప్పుడు కూడా మచ్చిత్త మద్గత ప్రాణ, నా మీదే చిత్తాన్ని పెట్టి మనస్సును పెట్టి, మద్గత ప్రాణ నా మీదే ప్రాణాలు, మద్గత నాకే అంత అంకితం చేసి ప్రాణాలు, బోధయంత పరస్పరం వాళ్ళల్లో వాళ్ళు పరస్పరం బోధించుకుంటూ ఉంటారు. కథయంతశ్చ మాం నిత్యం, నిత్యము నా యొక్క కథలను చెప్పుకుంటూ ఉంటారు, లీలలను. తుష్యంతి చ అంటే తృప్తి పడుతూ ఉంటారు, ఆనందిస్తూ, రమంతి చ ఆనందిస్తూ ఉంటారు అని చెప్తున్నారు. ఏది రమంతి చ తుష్యంతి చ, ఈ తృప్తి ఆనందం దేనికి? భగవంతుడి గురించి ఆయన లీలలను నిత్యం చెప్పుకుంటూ ఉండటంలో వాళ్ళు తృప్తిని ఆనందాన్ని పొందుతున్నారు. కాబట్టి నా మీదే మనస్సును ప్రాణాలను లగ్నం చేసి గత అంటే నాకు అర్పించి, మనస్సు వాళ్ళ యొక్క సమస్తము అర్పించి, బోధయంత పరస్పరం ఇలా వాళ్ళల్లో వాళ్ళు బోధించుకుంటూ, ఉదాహరణకి ఇక్కడ మన ప్రభుపాదం చూపిస్తున్నారు. ఆయన అందరికీ శ్రీకృష్ణుడి గురించి బోధించటానికి ఆయన పాశ్చాత్య దేశాల్లో పెద్ద ఈ సంస్థను నెలకొల్పడం జరిగింది. సో అది ఎగ్జాంపుల్గా ఇక్కడ చూస్తున్నాం. కథయంతశ్చ మాం నిత్యం, ఎప్పుడు కూడా నా లీలలను చర్చించుకుంటూ ఆ భక్తులు తుష్యంతి చ రమంతి చ ఆనందిస్తూ తృప్తి పడుతూ విపరీతమైన ఆనందంలో ఉంటారు నా గురించి మాట్లాడుకుంటూ అని చెప్పి ఈ శ్లోకం చెప్తుంది.
మచ్చిత్తామద్గతా ప్రాణా బోధయంతః పరస్పరం కథయంతశ్చ మాం నిత్యం తుష్యంతి చారమంతి చ. నెక్స్ట్ ఈ 4 ముఖ్య శ్లోకాల్లో థర్డ్ అనమాట ఇది. 2 చూసాము, ఇంకా 2 ఉన్నాయి, ఇది మూడోది. సో తేషాం సతతయుక్తానాం భజతాం ప్రీతిపూర్వకం దదామి బుద్ధియోగం తం ఏన మాం ఉపయాంతి తే. సో తేషాం సతతయుక్తానాం, ఈ రకంగా ఎప్పుడూ కూడా సతతం యుక్తులై భజతాం ప్రీతిపూర్వకం, ప్రీతిపూర్వకంగా నన్ను భజించేవాళ్ళు, పూజించే వాళ్ళకి దదామి బుద్ధియోగం తం, నేను వాళ్లకు బుద్ధియోగాన్ని ప్రసాదిస్తాను. ఏన మాం ఉపయాంతి తే, వాళ్ళు దానితో నన్ను పొందగలరు, చేరుకోగలరు. ఉపయాంతి తే అని చెప్తున్నారు. సో తనని చేరుకోవటానికి శ్రీకృష్ణుడు ఎవరికి ఇస్తారు ఆ మార్గాన్ని, ఆ బుద్ధియోగాన్ని ఎవరికి ప్రసాదిస్తారు అనంటే తేషాం సతతయుక్తానాం, ఎవరైతే సతతము యుక్తులై ఉంటారో దేంట్లో భజతాం ప్రీతిపూర్వకం, ప్రీతిపూర్వకంగా భజించటం అంటే ప్రీతిపూర్వకంగా భగవంతుణ్ణి స్మరించటం, పూజించటం అంటే నిత్యము ఆయన ముందు, విగ్రహం ముందు కూర్చుని పూజలు చేస్తూ ఉండమని కాదు, సతతము మనస్సులో భగవంతుణ్ణి నిత్యము నిలుపుకోగలిగిన వాళ్లకు ప్రీతిపూర్వకంగా ఆ ప్రేమతో భగవంతుణ్ణి నిలుపుకోగలిగినప్పుడు దదామి బుద్ధియోగం తం ఏన మాం ఉపయాంతి తే. సో వాళ్లకు నేను ఆ బుద్ధియోగాన్ని, నన్ను చేరుకునేటటువంటి బుద్ధియోగాన్ని ప్రసాదిస్తాను అని చెప్తున్నారు. మనకు తర్వాత శ్లోకాల్లో కూడా ఇప్పటికీ కూడా ఆల్రెడీ వచ్చిందని అనుకుంటున్నాను. పండిత సమదర్శిన అని చూసామనుకుంటున్నాను. అందరిలోనూ భగవంతుణ్ణి చూడటం అనే విషయం మనకు ముందు వస్తుంది. ఎందుకంటే అందరి హృదయాల్లో భగవంతుడు ఉన్నాడు కాబట్టి అందరిలోనూ ఎలాంటి వారిలో అయినా ఎవరైతే ఆ రకంగా చూడగలుగుతారో వాళ్ళు ఆ స్థితికి వెళ్ళగలుగుతారని మనం లాస్ట్లో ఇంకా ముందు చాప్టర్స్లో చూస్తాం. సో ఆ రకంగా భగవంతుణ్ణి నిత్యము మైండ్లో ఉంచుకోవటం అంటే ఈ స్థితప్రజ్ఞులు అని చూసాము. ఎవరైతే అవమానాలు, ద్వంద్వాలను జయించటము, ఇవన్నీ చెప్పుకున్నాం. ద్వంద్వాలంటే సుఖ దుఃఖాలని, ఇవన్నీను ఎవరైతే వాటిని జయిస్తారో అంటే అందరినీ సమానంగా చూడగలిగిన వారు, అందరిలోనూ నన్ను అందరిలోనూ చూడగలిగిన వాళ్ళు అని మనం నిన్నటి చాప్టర్లో కూడా చూసాం. వాళ్ళు నాకు ప్రియులు అని చెప్పి. సో ఏది వాళ్ళ మైండ్లో ఎవరిని చూసినా వాళ్లకు భగవంతుడు అనేటటువంటిది ఆ స్థితి రాబట్టే వాళ్ళు అందరినీ సమస్థితిలో సమభావంతో చూడగలుగుతారు. సో అది ఒకటి చాలా ముఖ్యమైనటువంటి పాయింట్ అన్నమాట. అంటే సదా నన్ను సేవించే వాళ్లకు అంటే మనము ఆ స్థితికి రావాలి అంటే మనకు అంటే ఆ ఫీలింగ్స్ని మనం డెవలప్ చేసుకోవాలి. సో చాలా క్లియర్గా ఇంకా ముందు ఇప్పుడు విషయం ఏంటో చెప్తున్నారు ఈ చాప్టర్స్ అన్నిట్లో. మనం భక్తి యోగంలో ఏ భావంతో ఉంటే దానిని భక్తి అంటారు అనేది ఇక్కడ చూస్తున్నాం. ముందు మనకి ఏ రకంగా ప్రవర్తించాలి, ఎలా ప్రవర్తిస్తే మనం ఆ స్థాయికి చేరుకుంటాము, ఈ స్థాయి ఇది ఎలా డెవలప్ చేసుకోవాలని మనందరికీ కూడా ఇవన్నీ చదువుతుంటే ప్రశ్నలు వస్తూ ఉంటాయి. ఈ భక్తి అంటున్నారు, ఇలా ఉండాలంటున్నారు, ఎలా ఈ స్థితిలో ఉండాలి. సరే, మనం భగవంతుణ్ణి నిత్యం జపించాలి. జపించిన తరువాత మనకు దాని యొక్క రిజల్ట్స్ ఏమిటి, ఏ రకంగా మనం ఆ ఇంద్రియ కంట్రోలు అవన్నీ కూడా, ఏ అలవాట్లు మంచివి, ఏ అలవాట్లు చెడు అలవాట్లు, ఏ మార్గంలో ఉండాలి, ఏది చేయకూడదు, ఏది చేయటానికి ప్రయత్నించాలి, ఇవన్నీ కూడా ముందు చాప్టర్స్లో చూస్తాం. సో కంప్లీట్గా మనకు ఈ మార్గంలో ఉండటానికి కావలసిన విషయాలన్నీ కూడా ఇందులో భగవంతుడు వివరించటం జరిగిందనమాట. సో ఇప్పుడు భక్తి అంటే ఏమిటి అన్నది ఈ భక్తి యోగంలో చూస్తున్నాము. ఆ భక్తి ఉన్న వాళ్లకు, ప్రేమపూర్వక భక్తితో సదా నన్ను సేవించే వాళ్లకు బుద్ధి యోగాన్ని నేనే ప్రసాదిస్తాను. దాంతో వాళ్ళు నన్ను చేరుకోగలుగుతారు. సో ఇక్కడ శుద్ధ భక్తి అంటే ఏమిటి, మనం 3 శ్లోకాలు చూసాము. ఈ 4 ఇంపార్టెంట్ శ్లోకాస్ ఉన్నాయనుకున్నాం. 8, 9, 10, 11. 8లో
కృష్ణుడి ఐశ్వర్యాలు తెలుసుకోవటం వలన మనకు ఫలితాలు ఏమిటి అంటే అహం సర్వస్య ప్రభవో మత్తా సర్వం ప్రవర్తతే ఇతి మత్వా భజంతే మాం బుధా భావ సమన్విత. అంటే దీనిని సంపూర్ణంగా భగవంతుణ్ణి తెలుసుకున్న వాళ్ళు అత్యంత భక్తి విశ్వాసాలతో మనకు ఆరాధిస్తారు. సో భగవంతుణ్ణి తెలుసుకోవటం వల్ల మనకు ఆ భక్తి అనేది అర్థం చేసుకుంటే భక్తి అనేది పెరుగుతుంది అని చెప్పుకున్నాము. మచ్చిత్త మద్గత ప్రాణ బోధయంత పరస్పరం. సో తర్వాత శుద్ధ భక్తి అంటే ఏమిటి అంటే ఆయన యందే చిత్తాన్ని ప్రాణాల్ని అర్పించి భగవంతుడికి ఆయన గురించి బోధించుకుంటూ నిత్యము ఆయన లీలలు చెప్పుకుంటూ దాంట్లో ఆనందించి రమించేవాళ్ళు. సో తనని చేరటానికి కృష్ణుడు ఎవరికి తెలివితేటలు ఇస్తారు అంటే తేషాం సతతయుక్తానాం భజతాం ప్రీతిపూర్వకం. సతతము ఈ భగవంతుణ్ణి మనసులో ఉంచుకుని ప్రీతిపూర్వకంగా ప్రేమపూర్వకంగా ఎవరైతే భజిస్తారో పూజిస్తారో మనసులో దదామి బుద్ధియోగంతో వాళ్ళకి బుద్ధియోగాన్ని నాకు చేరుకోవటానికి అవసరమయ్యే బుద్ధియోగాన్ని నేనే ప్రసాదిస్తాను. ఇకపోతే ఈ మూడిట్లో 3 చూసాం. 4వ శ్లోకం తేషామేవానుకంపార్థం అహం అజ్ఞానజం తమః నాశయామ్యాత్మభావస్థో జ్ఞానదీపేన భాస్వత. సో తేషాం అనుకంపార్థం వాళ్లకు నా యొక్క కరుణతో వాళ్ళ మీద నేను అనుకంపార్థం అంటే కరుణను చూపటం కోసం నేను అహం అజ్ఞానజం తమః నేను వాళ్ళ అజ్ఞానం అనేటటువంటి తమః చీకటిని నాశయాం ఆత్మభావస్థో నాశనం చేసి వాళ్ళ ఆత్మలో నేను జ్ఞానదీపేన భాస్వత వాళ్ళలో తేజోవంతమైనటువంటి ఈ జ్ఞానదీపాన్ని భాస్వత వెలిగిస్తాను. సో నేను వారి మీద కరుణ చూపటానికి వారి హృదయాలలో ఉండి అజ్ఞానం వల్ల కలిగిన అంధకారాన్ని తేజోవంతమైన జ్ఞానదీపంతో నశింపజేస్తాను. వాళ్ళ మనస్సులో నేనుండి వాళ్ళ మనస్సులో ఉన్నటువంటి అంధకారాన్ని నేను జ్ఞానదీపాన్ని వెలిగించి పోగొడతాను. ఆ చీకటిని అంటే అజ్ఞానాన్ని అంటే భగవంతుడిని చేరుకునే జ్ఞానం ఆటోమేటిక్గా భగవంతుడే ఇస్తారు. ఎప్పుడైతే మనము ఆయనకు శరణాగతులమై మచ్చిత్త మద్గత ప్రాణ నా మీదే మనస్సు ప్రాణాలు పెట్టుకుంటూ నన్ను నిత్యము నన్ను మనసులో ఉంచుకుని అర్పించిన వాళ్లకు నేనే నా దగ్గరికి చేరేటటువంటి జ్ఞానాన్ని వాళ్లకు ప్రసాదిస్తాను. సో ఏ మార్గంలో వెళ్ళినా చివరకు మనకు ఆ జ్ఞానం వస్తేనే భగవంతుని చేరుకోగలము. సో ఈ జ్ఞాన మార్గము వేరే మార్గాలన్నిటి ద్వారా మనం చివరికి ఆ స్థితికి వెళ్తాం. కానీ ఈ భక్తి అనేది పెంపొందించుకుంటే మొదట్లోనే ఆ స్థితిలో మనం స్థితులై ఉండగలుగుతాము. అర్జున ఉవాచ పరం బ్రహ్మ. ఈ 4 ఇప్పుడు చెప్పిన తర్వాత భగవంతుడు అర్జునుడు ఇలా అంటున్నాడు. అర్జున ఉవాచ పరం బ్రహ్మ పరం ధామ పవిత్రం పరమం భవాన్ పురుషం శాశ్వతం దివ్యం ఆదిదేవం అజం విభుం. భగవంతుణ్ణి స్తుతిస్తున్నాడనమాట. పరబ్రహ్మ పరంధామ పవిత్రుడవు పరమం భవాన్ భగవంతుడా పురుషం శాశ్వతం నువ్వు శాశ్వతుడవు దివ్యవు ఆదిదేవుడవు అజం పుట్టుకలేని వాడివి నువ్వు ప్రభువు అందరికీ అని చెప్పి ఆయన ఇక్కడ స్తుతిస్తున్నాడు. నెక్స్ట్ శ్లోకంలో కూడా కంటిన్యూయేషను ఆహుస్త్వాం ఋషయ సర్వే దేవర్షిర్నారదస్తథా అసితో దేవలో వ్యాసః స్వయం చైవాబ్రవీషి మే. సో నువ్వు నారదుడు అసితుడు దేవలుడు తర్వాత వ్యాసుడు వీళ్ళందరూ దేవర్షి నారదస్తథ. సో వీళ్ళంతా కూడా అహుస్త్వాం ఋషయ సర్వే నీ గురించి ఈ సత్యాన్ని చెప్పారు. నువ్వు నీ యొక్క మహిమ అనంతము అని చెప్పి ఈ ఋషులందరూ కూడా చెప్పారు. నారదుడు అసితుడు దేవలుడు వ్యాసుడు తథ అంటే వీళ్ళంతా అని చెప్పి
నీ యొక్క మహిమలను గురించి చెప్పారు. స్వయం చైవ బ్రవీషిమే, ఇప్పుడు స్వయంగా నీవే చెప్తున్నావు అని చెప్పి చెప్తున్నారు. సో నువ్వు ఆదిపురుషుడవు, అతీంద్రుడవు, పుట్టుకలేనివాడవు, సర్వవ్యాపకుడవు అని చెప్పి ఈ శ్లోకంలో నారదుడు, అసితుడు, దేవలుడు, వ్యాసుడు వంటి గొప్ప ఋషులు కూడా నీ గురించి సత్యాన్ని ధృవపరిచారు. ఇప్పుడు నువ్వు స్వయంగా ప్రకటిస్తున్నావు నాకు అని చెప్పి చెప్తున్నాడు అర్జునుడు. తర్వాత ఇంకేమంటున్నాడు, ఓ కృష్ణ, ఓ యోగేశ్వర, నేను నిన్ను నిరంతరము ఏ రకంగా స్మరించగలను, ఎలా తెలుసుకోవాలి? నన్ను అర్థం చేసుకున్న వాళ్ళకి వాళ్ళు తప్పకుండా నన్ను పొందుతారు అని అన్నారు కాబట్టి నిన్ను నేను నిరంతరం ఎలా స్మరించగలను, ఎలా తెలుసుకోవాలి? ఓ దేవాది దేవ, ఏ ఏ స్వరూపాల్లో నిన్ను గుర్తు చేసుకోవాలి అని ఆ శ్లోకంలో అడగటం. తర్వాత ఇంకా నీ యొక్క దివ్య మహిమలు, అవతారాలు నాకు వివరంగా చెప్పు. నీ వచనామృతాలను వింటూ ఉంటే ఎంత విన్నా కూడా సుఖవంతంగానే ఉండి తనివి తీరటం లేదు, చాలా నాకు ఆనందాన్ని కలిగిస్తోంది. కాబట్టి నాకు వివరించు నీ యొక్క మహిమలు, అవతారాలు అని చెప్పి అడుగుతున్నాడు. అప్పుడు శ్రీ భగవానువాచ, ఆదిత్యానాం అహం విష్ణు, జ్యోతిషాం రవిరంశుమాన్, మరీచిర్మరుతాం అస్మి, నక్షత్రాణం అహం శశి. సో ఆదిత్యులలో నేను విష్ణువును, జ్యోతులలో వెలుగు ఇచ్చే వాటిల్లో నేను సూర్యుడను, ఆ తర్వాత మరుత్తులలో అనే దేవతలలో నేను మరీచి అనే వాయువును, తరువాత రాత్రి నక్షత్రాణం అహం శశి, నక్షత్రాలలో నేను చంద్రుడను అని చెప్పి ఈ శ్లోకంలో చెప్తున్నారు. సో ఆదిత్యులలో విష్ణువును, వెలుగు ఇచ్చే వాటిలో సూర్యుడును, మరత్తులు అనేటటువంటి వాళ్ళలో దేవతల్లో మరీచి అనే వాయువును, నక్షత్రాలలో చంద్రుడను. వేదానాం సామవేదోస్మి, దేవానాం అస్మి వాసవః, ఇంద్రియాణం మనశ్చాస్మి, భూతానాం అస్మి చేతన. వేదాలలో సామవేదాన్ని, దేవతలలో నేను ఇంద్రుడను, ఇంద్రియాణం మనశ్చాస్మి, ఇంద్రియాలలో నేను మనస్సును. ఎందుకంటే ఈ 5 ఇంద్రియాలు ఉన్నా కూడా అవి పెట్టే ప్రలోభాలలో మంచా చెడా అవి తీసుకోవాలా వద్దా నిర్ణయించేది మనస్సే. కాబట్టి ఆ ప్రభావం అంతా మనస్సు మీదకి వెళ్తుంది. ఆ ప్రభావాల నుంచి సరి అయిన మార్గంలో ఉండే బాధ్యత కూడా మనస్సు మీద ఉంది. కాబట్టి మనస్సు అన్నిటికంటే ముఖ్యమైనది. కాబట్టి ఇంద్రియాలలో మనస్సును, భూతానాం అస్మి చేతన. సో మనుషులు, భూతానాం అంటే ఇక్కడ భూతాలు కాదు, భూతానాం అంటే జీవులు అని. అన్ని జీవరాశులలో అస్మి, నేను చేతనాన్ని, వాళ్ళ యొక్క అంటే జీవులలో ఉన్నటువంటి చైతన్యాన్ని నేను. రుద్రాణం శంకరశ్చాస్మి, రుద్రులలో శివుడను. విత్తేష యక్షరక్షసాం, యక్షరాక్షసులలో ధనవంతుడైన కుబేరుడను. వసూనాం పావకశ్చాస్మి, వసువులలో అగ్నిని. మేరు శిఖరి నాం అహం, మేరులలో అంటే పర్వతాలలో నేను మేరు పర్వతాన్ని. పురాధసాం చ ముఖ్యం మాం విద్ధి పార్థ బృహస్పతిం, సేనానీనాం అహం స్కందః, సరసాం అస్మి సాగరః. సో పురోహితులలో నేను ముఖ్య పురోహితుడనైనటువంటి బృహస్పతిని. అంటే బృహస్పతి ఎవరు అంటే దేవగురువు అనమాట, దేవతలకు గురువు బృహస్పతి. సో నేను గురువులలో బృహస్పతిని. సేనాని పురోహితుడు అనమాట. గురువు అంటే ఆయన ముఖ్య ప్రీస్ట్, పురోహితుడు. సేనానీనాం అహం స్కంద, సేనాపతులలో నేను స్కంద అంటే సుబ్రహ్మణ్య స్వామి, షణ్ముఖ స్వామి స్కంద ఆయన దేవతలకు సేనాధిపతి కాబట్టి కార్తికేయుడు. సేనాపతులలో నేను ఆయన్ను. సరసాం అస్మి సాగర, సో వాటర్స్లో జలాశయాలలో నేను సాగరాన్ని, సముద్రాన్ని. మహర్షీణాం భృగురహం గిరామస్మ్యేకమక్షరం, యజ్ఞానాం జపయజ్ఞోస్మి స్థావరాణాం హిమాలయః. సో మహర్షులలో భృగు మహర్షిని, అహం నేను భృగు మహర్షిని. గిరాం అస్మ్యేకమక్షరం,
సో దివ్యధ్వనులలో నేను ఓంకారాన్ని, ఏకాక్షరం అంటే ఓంకారాన్ని, యజ్ఞానాం జపయజ్ఞోస్మి, యజ్ఞాలలో నేను జపయజ్ఞాన్ని. సో అన్ని యజ్ఞాలలోకి జపయజ్ఞం గొప్పది అన్నమాట మనకి ఇక్కడ అర్థమవుతుంది. భగవంతుడే చెప్పారు, యజ్ఞాలలోకి నేను జపయజ్ఞాన్ని. స్థావరాణం హిమాలయ, సో కదలని వాటన్నిటిలోనూ నేను హిమాలయాలను. అశ్వత్థ సర్వవృక్షాణం దేవర్షీణాం చ నారదః గంధర్వాణాం చిత్రరథః సిద్ధానాం కపిలో ముని. సో వృక్షాలన్నిట్లో అశ్వత్థ వృక్షాన్ని, రావి చెట్టును, దేవర్షులలో నారదుడను, గంధర్వులలో చిత్రరథుడను, సిద్ధులలో కపిలమునిని. ఉచ్చైశ్రవ సమశ్వానాం విద్ధి మామృతోద్భవం ఐరావతం గజేంద్రాణం నరాణం చ నరాధిపం. ఉచ్చైశ్రవ సమశ్వానం, ఉచ్చైశ్రవాన్ని, విద్ధి మా అమృతోద్భవం, అమృతాన్ని దేవతలు దానవులు అమృతం చిలికినప్పుడు అందులో నుంచి ఉద్భవించినటువంటివి ఈ ఉచ్చైశ్వరము, ఐరావతము. ఈ రెండు, ఉచ్చైశ్వరం అనే గుర్రము, ఐరావతం అనేటటువంటి ఏనుగు, ఇవి దేవదానవులు అమృతాన్ని చిలికినప్పుడు అందులో నుంచి ఉద్భవించాయి. కాబట్టి గుర్రాలలో నేను ఉచ్చైశ్రవాన్ని, ఐరావతం, గజరాజులలో ఐరావతాన్ని, నరాణాంచ నరాధిపం, మనుషులలో రాజు, నరాధిపుడు అంటే రాజు అని తెలుసుకో. విద్ధి అంటే తెలుసుకో అని చెప్తున్నారు. విద్ధి మాం ఆయుధానాం అహం వజ్రం ధేనూనాం అస్మి కామధుక్ ప్రజనశ్చాస్మి కందర్పః సర్పాణాం అస్మి వాసుకిః. ఆయుధాలలో అహం వజ్రం, వజ్రాయుధాన్ని నేను వజ్రాయుధాన్ని. ధేనూనాం అస్మి కామధుక్, అయితే గోవులలో నేను కామధేనువును, సురభి అని కూడా అంటారు కామధేనువును. ప్రజనశ్చాస్మి కందర్పః, తర్వాత అంటే సంతానోత్పత్తికి కారణమైన ఆ కందర్ప మన్మధుడును నేనే. సర్పాణం అస్మి వాసుకి, సర్పాలలో నేను వాసుకిని. అనంతశ్చాస్మి నాగానాం వరుణో యాదసామహం పితॄణాం అర్యమా చాస్మి యమః సంయమతాం అహం. అనేక పడగలు గల అనంతశ్చాస్మి, అనేక పడగలు గల నాగులలో అనంతుడను. నాగానాం వరుణో యాదసాం అహం, జలవాసులలో వరుణదేవుడను, అంటే వానదేవుడు. పితॄణాం అర్యమాచ, పితృదేవతలలో ఆర్యముడను. యమ సంయమతాం అహం, అంటే నియమాలను అమలుపరిచే వాళ్ళలో నేను యమధర్మరాజును. అంటే రూల్స్ ఎవరైతే అమలుపరుస్తారో వాళ్ళు ఎవరు అంటే యమధర్మరాజు. కాబట్టి నేను ఆ రూల్స్ అమలుపరిచే వాళ్ళల్లో నేను యమధర్మరాజు. ప్రహ్లాదశ్చాస్మి దైత్యానాం కాలయతామహం మృగాణాం చ మృగేంద్రోహం వైనతేయశ్చ పక్షిణాం. సో దైత్యులలో ప్రహ్లాదుడను, అంటే రాక్షసులలో ప్రహ్లాదుడు. అంటే ప్రహ్లాదుడు తండ్రి హిరణ్యకశ్యపుడు రాక్షసుడైనా ఆయనకి దేవత లాంటి కుమారుడు జన్మించాడు. కాకపోతే పుట్టుకను బట్టి ప్రహ్లాదుడు కూడా దైత్య ఫ్యామిలీలోకి వస్తారు. కాబట్టి అలా దైత్యులలో నేను భక్త ప్రహ్లాదుడను. కలయతాం అహం, అంటే అన్నీ నియమించేటటువంటి, నియంత్రించేది, అన్నీ నియంత్రించే వాటిల్లో నేను కాలాన్ని. మృగాణాం చ మృగేంద్రోహం, అంటే మృగాలలో నేను మృగేంద్రుడను, అంటే సింహాన్ని. వైనతేయశ్చ పక్షిణాం, జంతువులలో నేను సింహాన్ని, పక్షులలో నేను గరుత్మంతుడను. అది ఇక్కడ చూస్తున్నాం. గరుత్మంతుడు పక్షులలో, మృగాలలో సింహాన్ని, దైత్యులలో ప్రహ్లాదుని, నియంత్రించే వాటిల్లో కాలాన్ని. పవతాం అస్మి రామశస్త్రభృతాం అహం ఝుషాణాం మకరశ్చాస్మి స్రోతసాం అస్మి జాహ్నవి. సో పవిత్రం చేసే వాటిలో నేను వాయువును,
రామశస్త్రభృతాం అహం. ఆయుధదారులో శస్త్రభృతాం, ఆయుధాలు ధరించినటువంటి వాళ్ళలో నేను రాముడిని. ఝుషాణం మకరశ్చాస్మి, తర్వాత జలచరాలలో నేను మొసలిని అని మొసలిని. స్రోతసాం అస్మి జాహ్నవి, ప్రవహించే నదులలో నేను గంగానదిని. తర్వాత ఇంకేం చెప్తున్నారు, సమస్త చరాచర సృష్టికి ఉత్పత్తి ఉనికి అంతము నేనే. విద్యలలో ఆధ్యాత్మ విద్యను, వాదించే వాళ్ళలో వాదాన్ని, అక్షరాలలో అకారాన్ని, సమాసాలలో ద్వంద్వ సమాసము, నాశనం లేని కాలాన్ని, అన్ని దిక్కులకు ముఖాలు కలిగిన బ్రహ్మను, సర్వాన్ని సంహరించే మృత్యువును. అంటే బ్రహ్మ దేవతలు కూడా భగవంతుడిలో భాగమే. అన్నీ ఉన్నది, సంపూర్ణమైనది అన్నీ ఉన్నది భగవంతుడు. సర్వాన్ని సంహరించే మృత్యువును, కలగబోయే వస్తువులకు మూలాన్ని. తర్వాత స్త్రీలలోని కీర్తి, సంపద, వాక్కు, జ్ఞాపక శక్తి, మేధ, ధైర్యం, ఓర్పు నేను. ఎందుకంటే స్త్రీలకి ఇవన్నీ కూడా ఎక్కువగా ఉంటాయి అని చెప్పుకుంటూ ఉంటారు కాబట్టి అది కూడా నేనే. నేను సామవేద గానాలలో బృహత్సామాన్ని. సో ఛందస్సులలో గాయత్రిని, మాసాలలో మార్గశిర మార్గాన్ని, ఋతువులలో వసంత ఋతువు. ద్యూతం చలయతాం అస్మి తేజస్వినాం అహం, జయోస్మి వ్యవసాయోస్మి సత్వం సత్పవతాం అహం. సో ద్యూతం చలయతాం అస్మి, మోసగాళ్ళలో నేను జూదాన్ని. తేజస్వినాం అహం, తేజోవంతుల్లో తేజస్సు నేనే. అలాగే జయోస్మి వ్యవసాయోస్మి, పనిచేసే వాళ్ళలో విజయాన్ని నేనే. కష్టపడి పనిచేసి పనిలో విజయాన్ని సాధించే వాళ్ళలో విజయాన్ని నేనే. సత్వం సత్వవతాం అహం, కృషి సలిపేవాళ్ళి. జయోస్మి విజయాన్ని నేను, వ్యవసాయోస్మి అంటే కృషి సలిపేవాడిని నేను. తర్వాత బలవంతులలో ఉన్నటువంటి బలాన్ని నేను. కృష్ణీనాం వాసుదేవోస్మి పాండవానాం ధనంజయ, మునీనాం అప్యహం వ్యాస కవీనాం ఉషనా కవి. సో కృష్ణీనాం అంటే యాదవులలో వాసుదేవుణ్ణి, పాండవులలో ధనంజయుడిని. అంటే ఎవరిలో ఏ ఎఫిషియన్సీ ఉన్నా, ఏ గొప్పతనం ఉన్నా అది భగవంతుడే అని చెప్పటానికి ఈ ఉదాహరణలు అనమాట. అందరిలోనూ భగవంతుడు ఉన్నప్పటికీ ఈ ఉదాహరణలు ఏమిటంటే, ఈ ఎఫిషియన్సీ ఏదున్నా కూడా అది భగవత్ ప్రసాదమే అన్నది మనకి అర్థం చేసుకోవాలి. సో మునీనాం అప్యహం వ్యాస, మునులలో నేను వ్యాసుణ్ణి, కవులలో నేను శుక్రాచార్యుడిని. సూక్ష్మబుద్ధి కలిగిన వాళ్ళలో శుక్రాచార్యుడు అంటే రాక్షసుల యొక్క పురోహితుడు. దండోదమయతాం అస్మి నీతిరస్మి జిగీషతాం, మౌనం చైవాస్మి గుహ్యానాం జ్ఞానం జ్ఞానవతాం అహం. సో దండించేటటువంటి మార్గాలలో నేను శిక్షను, అంటే ధర్మ విరుద్ధతను అణిచివేసే మార్గాల్లో నేను శిక్షను. నీతిరస్మి జిగీషతాం అంటే విజయాన్ని కోరుకునే వారిలో వ్యూహాన్ని, అంటే ప్లాన్. ఎవరైతే సక్సెస్ కావాలంటే ఏం చేయాలి, ప్లాన్ ఉండాలి. సో ఆ సక్సెస్ఫుల్గా ఉండే వాళ్ళలో ఆ ప్లానింగ్ నేనే. మౌనం చైవాస్మి గుహ్యానం, రహస్యాలన్నిటిలోకి నేను మౌనాన్ని. మౌనంగా ఉంటే ఇంక రహస్యం బయటికి రాదు కదా. జ్ఞానం జ్ఞానవతాం అహం, జ్ఞానవంతులలో జ్ఞానాన్ని నేనే. యచ్చాపి సర్వభూతానాం బీజం తదహం అర్జున, న తదస్తి వినాయత్ స్యాన్ మయా భూతం చరాచరం. ఇంకా నేను అన్ని జీవులకు, యచ్చాపి సర్వభూతానాం బీజం తదహం అర్జున, అన్ని జీవులకు కూడా జన్మకారణమైన బీజాన్ని ఇచ్చింది నేను. నతదస్తి వినాయత్స్న, జీవి మయా భూతం చరాచరం, చరా అచరం, కదిలే కదలని అన్నీ కూడా. ఏ జీవి కదిలేదైనా కదలనిదైనా
నేను లేకుండా నతదస్తి వినాయత్య, నేను లేకుండా ఈ ఉనికిలో ఉండదు అని చెప్పి. అంటే నేను లేకుండా ఈ కదిలేవైనా కదలనివైనా ఎవరైనా సరే నేను లేకుండా సృష్టించబడలేవు. కాబట్టి ఉన్నవన్నీ కదిలేవి కదలనివి అన్ని జీవాలు కూడా నా ద్వారానే, నా బీజంతోనే సృష్టించబడ్డాయి. నేను లేకపోతే వేటికి కూడా ఈ సృష్టి అనేది ఉండదు, అవేవి కూడా ఉండవు నా యొక్క శక్తి లేకపోతే. ఇక్కడ నాంతోస్తి మమ దివ్యానాం విభూతీనాం పరంతప ఏషతూర్దేశతః ప్రోక్తో విభూతేర్విస్తరో మయా. సో పరంతప అంటే శత్రువులను జయించేవాడా, నాంతోస్తి అంతం అనేది మమ దివ్యానాం విభూతీనాం, నా యొక్క దివ్య విభూతులకు మహిమలకు అంతం అనేది లేదు. ఇవన్నీ చెప్పి ఇంకా వీటికి అంతు అనేది లేదు. ఏషతూర్దేశత ప్రోక్తో, నేను ఇప్పుడు నీకు చెప్పిందంతా కూడా విభూతేర్ విస్తరోమయ, అనంతం ఈ నా యొక్క అనంతమైన విభూతులు మహిమల యొక్క సూచన మాత్రమే అని చెప్పి చెప్తున్నారనమాట. ఇప్పటి వరకు నేను నీకు ఇవన్నీ చెప్పాను, కానీ నాకున్నటువంటి అనంతమైనటువంటి మహిమలు విభూతులలో ఇది ఒక చిన్న సూచన మాత్రమే. మనకు తెలియనిది భగవంతుడి యొక్క మహిమ ఇంకా ఎంతో ఉన్నది. దానికి నాంతోస్తి, దానికి ఎండ్ అనేది లేదు ఇక ఆ పవర్కి. యద్యద్విభూతిమత్సత్వం శ్రీమదూర్జితమేవ వా తత్తద్దేవావగచ్చత్వం మమ తేజోష సంభవం. సో ఈ లోకంలో ఐశ్వర్యవంతమైనవన్నీ యద్యద్విభూతి మహిమ సుందరమైన ఐశ్వర్య శ్రీమద్ అంటే ఈ లోకంలో ఉన్న మహిమ గలవి, తర్వాత ఐశ్వర్యవంతమైనవి, తర్వాత సుందరమైనవి అన్నీ కూడా ఊర్జితమేవ నా నుంచి తత్తద్దేవా గచ్చత్వం అన్నీ మమ తేజేష సంభవం, మమ తేజోష సంభవం, నా యొక్క తేజస్సులో నుంచి ఉద్భవించాయి, ఒక అంశం నుంచే, నా తేజస్సులోని ఒక అంశం నుంచే సంభవించాయి, ఉద్భవించాయి అని తెలుసుకో. సో యద్యద్విభూతిమత్సత్వం శ్రీమద్ ఊర్జితమేవ, ఏదైనా ఏ మహిమలైనా ఏ ఐశ్వర్యాలైనా ఎంత సౌందర్యవంతమైనవి ఐశ్వర్యవంతమైనవి మహిమ గలవి ఇవన్నీ కూడా తత్తద్దేవా గచ్చత్వం అన్నీ కూడా భగవంతుడి నుంచే ప్రాప్తమయ్యాయి, ఆయన యొక్క తేజస్సులోని ఒక అంశం ద్వారా అని ఈ శ్లోకానికి అర్థం అన్నమాట. సో ఈ లోకంలో ఐశ్వర్యవంతమైనవి సుందరమైనవి మహిమ కలవి అయిన సమస్త సృష్టిలు కూడా కేవలం నా తేజస్సులోని ఒక అంశం నుంచే ఉద్భవించాయని తెలుసుకో. అథవా బహునైతేన కిం జ్ఞాతేన తవార్జున విష్టభ్యాహమిదం కృత్స్నం ఏకాంశేన స్థితో జగత్. సో అసలు ఈ వివరణ అథవా బహునైతేన కిం జ్ఞాతేన తవ అర్జున, ఈ రకరకాల వివరణలకు కిం జ్ఞాతేన ఈ అవసరం ఏముంది, ఈ జ్ఞానం ఈ వివరణాత్మక జ్ఞానానికి అవసరం ఏముంది అర్జున. విష్టభ్యాహం ఇదం కృత్స్నం, నేను ఈ విశ్వాన్ని ఏకాంశేన స్థితో జగత్ అంటే ఒక్క చిన్న అంశతోనే ఈ జగత్తులో నేను అంతా కూడా స్థితుడనై ఈ జగత్తంతా విశ్వాన్నంతా కూడా వ్యాపించి పోషిస్తున్నాను అని చెప్తున్నారు. ఈ వివరణాత్మక జ్ఞానం ఇదంతా వివరించిన తర్వాత ఏం చెప్తున్నారు, అసలు ఇంత వివరణాత్మక జ్ఞానానికి అవసరం ఏముంది, కేవలం ఒక అంశ చేతనే నేను నాలోని ఒక చిన్న అంశతోనే నేను ఈ విశ్వమంతా కూడా వ్యాపించి పోషిస్తున్నాను అని ఆఖరికి చెప్పడం జరిగింది. ఇదంతా చెప్పిన తర్వాత హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, కృష్ణం వందే జగద్గురు. ఈరోజు గీతా పాఠంలో మనం నేర్చుకున్నది ఒకసారి చూపిస్తాను.
బృహత్ మంత్ర మంత్స్ అంటే నెలలలో మార్గశిర మాసాన్ని, ఋతువులలో వసంత ఋతువును స్ప్రింగ్నని, తర్వాత మోసగాళ్లలో నేను మోసగాడినని, ఆ తర్వాత ఇక్కడ పాండవులలో అర్జునుడిని, మునులలో మహర్షులలో వ్యాసుడను, వివేకవంతులలో కవులలో వివేకవంతులలో ఉసనుడనని, ఇవన్నీ కూడా మళ్ళీ ఇక్కడ జస్ట్ రిపీట్ అవుతున్నాయి. అలాగే కదలని వాటిలో నేను హిమాలయాన్ని, తర్వాత మహర్షులలో నారదుడునని, ఉచ్చైశ్రవం గుర్రాలలో ఉచ్చైశ్రవాన్ని, పక్షులు అది కూడా చూసాం, పక్షులలో గరుత్మంతుడనని, మృగాలలో సింహాన్ని, ఇవన్నీ కూడా ఇక్కడ మళ్ళీ ఒకసారి చెప్తున్నారనమాట. సో ఈ గీతా పాఠంలో దేవదేవుడైన శ్రీకృష్ణ భగవాను వివిధ విభూతులను తెలుసుకోవటం, ఆయన యొక్క వివిధ మహిమలను తెలుసుకోవటం ద్వారా మనం అన్నింటా శ్రీకృష్ణుడి ఉనికిని అర్థం చేసుకోగలుగుతాం. అది ఇక్కడ ఇంపార్టెంట్ థింగ్. అంటే ప్రతిదీ కూడా భగవత్ శక్తియే, అన్నిటిలోనూ అందరిలోనూ భగవంతుడిని చూసేటటువంటి జ్ఞానం మనకు కలుగుతుంది. సో ఆయన యొక్క విభూతులను అర్థం చేసుకుంటే అంతా కూడా సమస్తము భగవంతుడే అన్నది మనకు అర్థమవుతుంది. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః.